가던 길 멈춰 서서 윌리엄 헬린 데이비스 시인입니다. 근심에 가득 차 가던 길 멈춰 서서 잠시 주위를 바라볼 틈도 없다면 얼마나 슬픈 인생일까 나무 아래 서 있는 양이나 저서처럼 한가로이 오랫동안 바라볼 틈도 없다면 숲을 지날 때 다람쥐가 풀숲에 개암 감추는 것을 바라볼 틈도 없다면 햇빛 눈부신 한낮 밤하늘처럼 별들 반짝이는 강물을 바라볼 틈도 없다면 아름다운 여인의 눈길과 발 또 그 발이 춤추는 맵시 바라볼 틈도 없다면 눈가에서 시작한 그녀의 미소가 입술로 번지는 것을 기다릴 틈도 없다면 그런 인생은 불쌍한 인생 가던 길 멈춰 서서 잠시 주위를 바라볼 틈도 없다면 감사합니다 고맙습니다 고맙습니다 다음 영상에서 만나요